আগই তহ দুতি কাছত পরে চলিলে ই চন্দ্র সেনাপুরে প্রবেশ হেলে আগই তা চাচু ননন্দ নাহান্তি সঙ্গে ইমাই তা চাচু ননন্দ নাহান্তি সঙ্গে হে রাধাকু ভেটিলে কেত যুগে ওহো দেখি রাধিকা চঞ্চল আগ ধরি দুতি করগ্নি নিজাপুরা হে সজনি মো সখিরে কিণি মতে ভিজে কানা बड़ा दिन पर तुम्हार मोर भेट साक्षात ना हेती लगी लोग के बूटी नहीं हबो बलसी उठे देसी ने उठा माको हेती नहीं करबानो मकरा हेती करू छके हाय हेते दिन नो मकरा मकरा भेट खाइ भले धनु जत्रा हरा जे भेट सजान आजी हेती मिलाबु कले आजी हेते दिन पर ई यात्रा ना तुम्हार मोर साक्षात ये मोर किया फुलार कहरा ए समकटा मली फुलार मंदार मकर बया अरे चार भूली जी माँ हरि शंकर देखो जबाग लड़ै छ इटा होथे मकर बलांगीर डिस्ट्रिक्ट अब बलांगीर डिस्ट्रिक्ट हरिशंकर गोटे फेमस अच्छे जी माँ हे हरि शंकर बाबा के जो हर हो संग केड़े सुंदर किया फुलर कहर एहे लग लगी जा दुर्गुची जा कोई नहीं माले केता मजा टीम डाप करी बाजरा बजा मुनु सुब्रमा जी राजा हे समकट मली फुलर मंदार मकर बौल कहरा चलो भूली जी माँ हरि शंकर चलो भूली जी माँ हरि शंकर ये हरि शंकर बाबा के जी हर हो संग मेरे सुंदर ये पहाड़ पे पानी में झर झर हो संग मेरे सुंदर पहाड़ों पे पाए जरूर कहीं ना पारू चंदानी मुर्म करो कहीं ना पारू चंदानी हरिशंकर के सीधा पले जीव रे मकर और सीधा पहाड़ ऊपर के चढ़ी जीव झरना पानी माने जेंता खुलु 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 होइतिसी आ आसला बेले तमे गोटे कथा अनुमान करूतिबो कोइली मन डाले पत्रे गछे बसी कर केंता गीत गाउतिसी केंता करछो कोली एंता करछी आउ सरलो बार पत्थर के अछि लोक माने जेंता सरली ए मुई आगो सरलामी हो केन पहाड़ू पे पाए चढ़ू अछि कहीं ना पारू चंदानी मुर्म करो कहीं ना पारू चंदानी ये मकान जिते का करपन पानी के लक्ष्य हापुस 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 ओए तमे तो हरिशंकर के जीवार नहीं था ई लोग काने के हाफुस हाफुस करू छे कोला पेन बोला के मोर जीवन सुहाने गला हाथी लागे ओटा पते धुई देनी ये मा काली जिन ठीक का कर पेन पानी के देख लागसी चतना चिटा की कादल मकरा चतना चिटा की कादल मकरा ये मनैला के पानी का करहो तंग केरे सुंदरा पहाड़ पे पानी हुए झरा झरा हो तंग केरे सुंदरा
मकर जे तमे मोर घर के एते राती केनता मोर घर के प्रवेश कला ना गो तुम्हार घर का मैं बोली छु बोली आसी सब जैसे छुआ बेलर कथा मने हेता सब या छुआ बेले तमे थिलो काहे रे मकर मुई थिली काहे आ गुटे खटे सुआसी हमें ते छुआ छुई नहीं ओए तोर बारी में हिंती नहीं से आमे गुटे थाली ने भात खाउ थिना गुटे स्कूल ले पाठ पढु थिनु आ 4 बजे छुट्टी हेबा किनी गो जेंता दी मकर बसी दे आ एंता धुइल मन के मोर मकर एंता गुटे पाखे कुपा कर जे मैं एंता खाल कुड़ी पका मिने ई तो थिबार है लगा मना करता बा ओए गो मा छुआ थिला बेले खेलबुलर कथा हटा हेसी जे तुई बे तो उतु थिलु डपकु थिलु तुई एला सुधार बोल बार थिलु के मामी काना थिनी जे ओए बोले डॉक्टर घर लेमु चोरी जेतिन आर तोर गोड़ के घिचनी जे पास मां मोर लाल फरक चिरी गला हेते दिन पर तमोर और में भेट साक्षात आछि तमे खटी गलो गड़िया जोर के आ मुई खटी आसले पत्थर लाके मात्र गुटे डिस्ट्रिक्ट ना खटो छुने जे सत करी को हम करते राती केनता आसला या घर के नी ना तुम घर के अछन नहीं नहीं के नहीं जे तमन ननी गुटे मरी गला बेले सते तुमको की कहला मां ई पोरा लोक आसला बेलु जे नांदू छन राधा ननी मरी गला अपन हला अपन झटकी कहू नहीं मां मोरी वाला बोला के हमें केते जिनिस आने छु आमे मरी गला बेला के हेबा भी होबेनु আর চোলরে टंगा 10টা कपड़ा हाथे और बॉयलर पटाइन छु एंता रागे रिस्मे ने कही दित ना हम जी तमे कहला आसी छ से कथा कह हम घरे लोग ने ना बोल यार कहू अच्छा नहीं मरबा जीता छी नहीं जे मुरा रे पल के पच के मुरा मचा आ गई दुती का बइला चुनालो चही एमाई गुपतर कथाए कहूची मुही आगो कले कले को मोर कांतरे गाय को एमाई मता पेची छंती नंद नंदन ये बसे पीला ओए मां से पीला बिछवा बेले कहे दुष्ट यन कलिया खुटुटा ने ए गोरु बारी गल ना गो जे कलिया टासी माता का ढंग अछि ए बुआ बे सुंदर कि तुम तारे ताकर बलिची मन सत्य पुरुष शंकर बर आगो कृष्ण चंद्र संगे बियाह बरोगे सजनी रे सजनी देखो प्रभाग्य थिला तोर रे सजनी ई कथा कहबा लागि मोर घर के आसी मुई ई कथा कहबा लागि आसी छेन और किछि कथा भी नहीं ए कथा में कहबा लागि आसी छेन और किछि कथा भी नहीं ए कथा जेन महजी के लाज नहीं शर्म नहीं इज्जत नहीं मोहत नहीं कपड़ा नहीं लता नहीं हता कथा है कपड़ा नहीं लोटा नहीं तार सुका मुई नंगला ही छेन हाय आगो राधिका बोइले बाई की हेलु ये पाप चरित्र काहू सिकिलु जहर भी निया के कहसी काना ने हटा करना कर पाप को पाप कथा नहीं सी ई परर पिला परर टुकेल भगवान तो छाती तले किन रही कर लिखी दिछे छाती तो लेखे आगो कृष्ण अटंती मान्य भण जा हाय हाय देखो रे हटा के चिकुचे अटंती मान्य भण जा तार सुके तोर गोड़ पिटा बन जा तोर नाभि कटा बन जा निचर बन जा। तोर चुनचुना बन जा तोर किचुना बन जा प्रभु राम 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 आका बम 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 ओए तो भंजा बम सजे को अन्याय ही गला के अन्य कथा नहीं सी हटा करना करे अन्याय कथा कुकरा मारबो तो भंजा हां मुनुस करबो भंजा भंजा। धान कमाबो फंजी और मेहजी आनबो भांजी लागो आगो श्री कृष्ण अटंती मान्य भण जा तांकर नामे कही ने पाउ लज्जा जे तू ओटे बड़े सियाई एमन न जानी कौन है गो कही थिबे पुणी छुआ लो कहून कहून कही भी देले तुमको तो पुणी में हजी के लाज लागबा तो मोटा बुढ़ी में हजी बलसी दे ई दुई पिलार ई मार दी पिलर मा के बुढ़ी में हजी नहीं ढांगरी अछि आ तीनटा हवा ताल लाज शरम लागबार कथा आगो हे न जानी कौन है मा कही थिबे पुणी दूती के गो भाई कहीं मने ने करबो विचार
মকর সাঙ্গ আসলে যে ভাল কথা পদে কহবে রে বলুছে এটা আমি খারাপ কথা কହୁছে মে পর ঢেলি আখি মতে ঢেলিয়া গোল তোর বাড়ি খবরদার থিবা মতে ছিবনি মতে কেনতা চিড়ৌছে দেখুছ ই গান লোক মতে পরে দেখি করে আনিছন গো ই গান লোক কে পচরা রাধা কেনতা দিছন গো বলে সমস্তে কহি দেবে মা বউ क्या बोलबे মা রাধার আখি গুটে গো পদ্ম আখি তোমার বাড়ি ঢেলি কি দেখো গো পদ্ম আঁকি তার সঙ্গে ঢুনি দিছে সকালে গিজরি করে ফুটবা আর এক যদি ইড়কিড়কি আছে ফুলি ফসকা যদি হেলা পোটো রোটো করে ফুটি যাসি হই আর মোর এক দেখো দেখা গো লাডলিম দেখা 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 দেখো মে পর সরমরি সরকার গড়িয়া জরর ভরকা মুই বেলে খালি ভরকা সবুদ্দি মতে বাকলুছে সবুদ্দিন লাগি মুই ভরকা তার সঙ্গে চুটি হেলাটা এবে দুই টিপ লগাই দেবি ই দুতি মুখ ন মারেলা জ আগ ফেরি যা কহুছি আজ দুতি মুখ ন মারেলা জ পলারে দুতি কহু তুই অনীতি পলারে দুতি কহু তুই অনীতি মান্যরে বড় যা সে নন্দ সুত দুতি মুখে ন মারে না যা আগ ফেরি যা কহুছি আজ দুতি মুখে ন ছুয়া পিতা নন্দ রাজা হেবে মোর মান্যরে অটে সদর তাঙ্ক পিতা নন্দ রাজা হেবে মোর মান্যরে অটে সদর মাই ভণ চার বিরতি কাহিবা মাই ভণ চার বিরতি কাহিবা গোপে কহিবে তু চারুণী আজ দুতি মুখে ন মরে ন যা আগ ফেরি যা কহুছি আজ দুতি মুখে ন মরে ন যা পতি থাউ যিয়ে করে অন্য পতি নাহি তার ভাল গতি দেখো রে সতী রজরবতী মুনুষ থিলে গেলে মুনুষ নেপ করে পরে পতি থাউ যে তিরি করই অন্য পতি সংসার নাহি তার ভাল গতি আর মুই সে কেটা দুইটা করছে কিরাহি করে মরি যাব ভাই খই হে ভগবান মোকে কিরা উঠে হ যে কি গৌতম ঋষিঙ্কর পত্নী হচ্ছেন অহল্যা নারী তাঙ্কর রূপ যৌবনকে দেখি করি সূর্য এবং চন্দ্র সহি নাই পাইলে আর তাঙ্কর সঙ্গে ছলনা করি করে বিরতি করিଥିଲେ গৌতম ঋষি কথা জানি পাইলা মাত্রকে তাঙ্কর পত্নীকে অভিশাপ দেলে তুই তো পর বিরতি কলু তুই তো অসতী হেলু তোতে অভিশাপ দেଉଛି যে তুই গোটে পথরি ଯିବୁ ବର୍ଷ ବର୍ଷ ଧରି କରି ଅହଲ୍ୟା ନାରୀ ଗୋଟେ ପଥରି କରି ରହିଥିଲା যা তুই পখানি যাব তো ঘর দুয়ার জন্ম পছে যা ই পর বিରତି ଲାଗି ଯିଏ କି ଲଙ୍କପତି ରାବଣ କୋଟି କଳ୍ପକେ ଆୟୁଷ ଥିଲା ଅମର ବର ପାଇଥିଲା ସେ ଜ୍ଞାନୀ ଭିତରେ ମହାଜ୍ଞାନୀ ହଉଛି ରାବଣ ସଂସାରେ ତାର ଏତେ ବୁଦ୍ଧି କାହାର ନେଇ ଥାଏ ବ୍ରହ୍ମା ବିଷ୍ଣୁ ମହେଶ୍ୱର ହଉଛନ୍ତି ତୃତୀୟ ପୁରୁଷ ରାବଣ ହଉଛି ଚତୁର୍ଥ ପୁରୁଷ ଜାତି ଭିତରେ ବ୍ରାହ୍ମଣ ପୁତ୍ର ରାବଣ ଯେତେବେଳେ
দিনে যমরাজাকে তার ঘরে আসে আনিকরে ঘাস কটুଥିଲା ঘাস কটো থিলা সেই রাবণকে রামচন্দ্র জানি পাইলা মাত্রকে সীতা মাতাকে চোরি করে আনিছে বলি করি অধা বয়সরে তাকে মৃত্যুদণ্ড দেলে ই পরপীরতি লাগে আর তুমি মতে এতে শিক্ষা দেউছ যে গুটে কথা হ্যাঁ মুই দুইটা করছে কেনতা করমি গোটাকে ঠেসি দেবো ইছন চিপকি দেবি না দুইটা করেছ দুইটা মনুষ্য বেশর্মী পতি থাউ যিয়ে করে অন্য পতি নাহি তার ভগতি শঙ্খা সিঁদুরকু কলঙ্ক লাগিব শঙ্খা সিঁদুরকু কলঙ্ক লাগিব ন সহিবে সেই ধর্মরাজ দুতি মুখে ন মারে লাজ আগ ফেরি যা কহুতি গাজ দুতি মুখে ন মারে লাজ তুমি ছোটরি মাতে হেলো হে শ্যাম ঝগড়ি হে কৃষ্ণ আগমন মানি গো আশিস দুতি সজনী আসে ভালো সব আগ কহেব পিলাকে গো আসিবে ওর কুঞ্জকে আশা আগুটে গোটে সে আজ্ঞা 20 টঙ্কা গোটে প্রদান করেছে ଆଉ গোটে ওড়িশি গাইবা বলে করে ফরমাইশ করেছে এ মা কৃষ্ণ আগমন মানি গো আসিছ দুতি সজনী আগ কহেব পিলাকে গো আসিবে মোর কুঞ্জকে হে সজনী লো হেলে মোর কুঞ্জর চাবিটা ঘেনি সে পিলাকে যে তোমার মাই ঘরে তালা পকাইছন 4টা দিগরে 16টা তালা দুইটা জগওয়াল 8টা জগওয়াল তোমার মাইকে জগি করে রহেছন 16টা তালাকে সে পিলা গোটে চাবি ন খুলবে আর মোর পাসকে আসবে ই কথাবার্তা যে কর অতি শীঘ্র সে পুয়কে কহ তুমি নেই যাও তারপরে রাজদরবার যে নেই যাও বিলকুল নেই বলে যাহা আগ ই দুতিকা বইলা যাউছি মুহি ই মোবাইল আসানি মানিল নাহি এমা সুড়ি রাধিকা ন দেলে উত্তর ই গড়া বাটে তোতে মারু হ পরমা ঘিচিবে বুড়া হমুনার আগ ই দুতি পর বেচ কৃষ্ণ পাশর যে ওহো দেখিণ যশোদা সুত আগ পচারন্তি সহি কি বইলে রাই দুতিকা গো দুতিকা তাঙ্কর কথা তু কহ তুরিত গো দুতিকা আগ দুতি ও মাইকে আনলো শ্যাম নাগর হে কি কহিবি দুঃখ মোর শ্যাম নাগর হে কি কহিবি দুঃখ মোর কি কহিবি তাহা আহে দিন বন্ধু কি কহি
মাইলে অপমান দেলে আহে প্রভু শ্যাম ঘন শ্যাম নাগর হে কি কহিবি দুঃখ মোর আগ দুতি কাঁ তমকু মারলে সব কইছো আগ দুতি বাবু গো হ সজনী কেতনি কেতে কথা কহনি পিলা আগ দুতি কাঁ বলে সজনী তুতিকা বইলে শুন কন্যাই অনেক প্রকারে কহিলি মুহি আগো সে বইলা কৃষ্ণ আম ভণজা তুমি কাঁ বইল আর মু বইলি বসুদেব তনু যা বইলা পর পুরুষ আগই কহিলি ত্রেতয়া দ্বাপার চরিত্র মোহন গো মোহন তুমে করিছিল কেউ দোষ গো মোহন আগই কুপেন বইলা বালুত শিষ সে কাহু জানিব শৃঙ্গার রস হয় গো বড় হেলে না বলি তখনি ই গান লোকে পচরা কেতে কথা কহিছো যে ইয়াতে দেখালা না বলছে তথাপি বিশ্বাস নাই কলে কইবে তোমার বুদ্ধি বাট কর নন্দন যাট এ সোনা পিলা সোনা যাউছি মোর সদন আর বি গুটে কথা কহিছ কাঁ বলে সজনী নথিব সূর্য নথিব চন্দ্র শুকি যাইথিব সপ্ত সাগর সেই সমୟରେ আসিবে সে চক্রধর বইলি না গো এ কপড়া লতা সব খোলি পছে যাব বাকি চক্র করে ধরি করে দিব আর বি কইছন চারিদিকে 16টা তালা মারিছন তালা মারিছ কৌশিকর লগা দিছি তার তালাকে দেখো বলে তো 16টা তালাকে যদি গুটে চাবি না খুলব সূর্য কুঞ্জে রাধাস্যন করিছন্তি গুটে চাবি রে গুটে চাবিতে খুলব আগ দুতি গুটে চাবি এ চাবি আনিছ এ চাবির কথা কহলা কে তো গার নেই লমে না বলি নে তো মোর ভ্যাকসিন তি চলে দিলা না কাঁ হেলা নে দেখা ই চুদলে মানে লোক ভ্যাকসিন দেছন ছাড় সে কথা। এইটা টাটা ভ্যাকসিন এটা নামার লাগি যা তাই এটা কা ভ্যাকসিন বলি এটা টাটা ভ্যাকসিন নিচে দেখো এই কথা বাতা দেখি কর দিব বাবু ঢুলিয়া কথারে আছে বু পরকে আস নীতি উপাস যদি পরকে ভরসা করলে সবদিন লাগি আনতা ঠিকই হেবা কথা নাই হবো তো যেইথিনি বলে হয় যেইথিনি পচরা যেইথিনি কিনি গো মতে বিশ্বাস নাই লাগবা তম টাকা টাকা নে বে যেতি বা যেইথিনি নে নে অসতনটা এখিনি সতে তব বাটন মে পলে আবা লোকে দুতি মুখ শুনি পিতবাস বলন্তি মু জীবি গো রাধা পাস দুতিকা চলিলে নিজ সদন মোর কান্হি নিজ সদন রাধাপুরে বিজে ভগবান ও নিকুঞ্জ বনরে রহিণ কৃষ্ণ ধ্যানে জানিলে কৃষ্ণ ধ্যানে জানিলে পূর্ব দিগকু যে পঞ্চ কৃষ্ণ গমন কলে ও ধ্যানরে জানিলে যশোদা সে যে যশোদা সুত সে যে যশোদা সুত কিলোনি দেইণ রহিছি মোর প্রাণ সঙ্গাত
होय चिंता नहीं चिन्ह जे बुआ हे खुदा करे तुमके चिंता नहीं चिन्ह बाबू ढोलिया बोल कालिया हेले आगे केंदी के खुलमाबो आगे पूर्व दिख खुलो हो हेले पूर्व दिका के खुलमा होए ओह पूर्व दिगकु देखिले चंद्र सूर्य दिबेनी दुहे अछंती रही ललाट चक्र रे खोलिले देख नील माधई बाबू ढोलिया हेले पूर्व दिगरे चंद्र सूर्य तालाइक रहिथिले ललाट चक्र खुला हिछे एबे खुलमा पश्चिम दिग पश्चिम के चलो ओह पश्चिम दिग देखिले शिव पार्वती बेनी दुहे अछंती रही कंठ चक्र चाबी खोलिले देख नील माधई बोल कालिया आर गोटे धर हाँ आज्ञा पूर्व गला पश्चिम दिग गला बोले यहाँ जे उत्तर दक्षिण रहला वो हेले उत्तर दक्षिण रहला होए हेले उत्तर दिगकु देखिले काम देव जे रति दुहे अछंती रही पिंड चक्रे चाबी खोलिले देख नील माधई बाबू ढोलिया कालिया एबे खाली गुटे दिग रहला भो केंदी दक्षिण दिग क्षीण ओहो दक्षिण दिगकु देखिले चंडी कालिका बेनी दुहे अछंती रही सञ्ची मोना चाबी खोलिले देख नील माधई চারিদিকে 16 কবাট খোলিলে সে মোহন উঠ রাধা বাবু ঢুলিয়া হয় বউ কেনতা কর্মা বলিছে बोले ताला खुललो बेले सुई थिबे
উঠে উঠা দেখো হয় বো হ্যাঁ এতে টাইম আছে আর সতে শুইছন কে এ বা শুইবার লোকে কে করবো হয় বো ও মতে তো বিশ্বাস নেই লাগবা বো শুইছন বলে উঠে তো দেখো সতে বো ওই হয় কি ধীরামণি চন্দ্র বদনী বিদু বদনী রাধে টিকে উঠি পড়নি গো